އައިޝަތު. ފެރަތަން ރަޓާ ރޯކެރަން ފައްޓޭގެތާ ރޯކެރަން، ރޯކެރަން މެދެން ބިރަން ކެރަން ނެތި އަހަންނަށް އައްޕެސް ނެތި ރަޓު ދެން. ނެތި މެދެން އައްމާ އެކަނި މެދާ، އައްމާ ދެން ބިރަން ހަދަން ނެގައިގެން ވެގިގެން. ދެން ތެއްޔެ ކޫދު ގޮއިގެން ގިޔަ ދިހަރިއަށް. ދިހަރިއަށް ގޮ. މަން ނުދެކެން ވާހަކަ. ދިހަރިއަށް ގޮ ދެން ލޮނެއަރަން ބައްތެއްލަކަށް އަރައިގެން. އޭނާ ދަކަން ތި ކޮޑަކަޑަން ހެރީގެ ދެން ހެރީގޮ. ދެން ނިކަން ބޮލަ ވާރޭގަޑަކަށް ވެހިގަތަ ދެން. ވެހިގަތަމަ ދެން އަސް އެތަންނަން އަސް ހެރީގެން. މިހިން ގަމަތަ ކަހަމު ކަހަމު ގޮހޯ. ދެން ގޮހޯ ކާޑައްދުވަން އެބަ ގިޔާ ކާޑައްދުވަން ގޮހޮގެން. ދެން ކާޑައްދުވަން އަސް އެއްގަމާ ހަމަ ނުގިޔަން އެތަންނަން ހެރީގެ ދެން ގޮހޯ އެއްގަމަށް އަރަން އެތަން. އެތަންނަން މަދުރު ކައިގެން ކުޅަދާން ވެގެން ކުއްދުނާ މިހިންނާ ހެރެ ނަޑަ ފަޓާ ކެޑު ފަޓަކަ. ދެން ނުވެގެ ބުނަން ދެން އަސް ކަންނެތް ނެތި އަމާ މަރޭގެ ވަގުތު. ހިތަ ބަޑައި މަރޭގެ އަމާ ވަގުތު. ކުދު ކޮއްޔެ ގޮތު ތިޔަނާވި ކޮއްޔެ ގޮތު ގާތު. އައްމަ ކޮއްޔެ. އެކަބަޑު ކޮއްޔެ. އެކަބަޑު ކޮއްޔެ. އާ، އެކަބަޑު ކޮއްޔެ. އައްމަ ކަރިން ކިރުބޮއި. އާ. ހިތާ ފަޅައިގެން ލޭ ލު. ހިތާ ފަޅައިގެން ލޭ. ލޭ ނޫން ލު، ނީލޭ ގޮތެއް އެއްތެގެ ލު. އައްމަ. ހާ، އައްމަ. ލާއި މަރޭ. އެ ދުހަޔާ އެބަ ހަމަ ސީދާ. ހަމަ އެ ރެޔާ އެބު. ރަޓުން ބާއިގެން ގޮ ހަމަ އެ ރެ ރަޓަން އަރެ މަޑަނު. ނުލެބޭ ރައީސް ތޯ ހޭ ވިސެއްތެ ނުލެބީގެ. ދެން މިހާ ކުދާ ކަލޭ ވެލެ އޮންނަން ޖެހެން. ރަސުން ބާއި ވެލެ މަހުއްޓު އައްޑުއަތޮޅު. އައިނަތިން. އިންދުހާ ކަންތިއެފައި ދެން ގިޔަ ވިލިގިއްލަ. ވިލިގިއްލަން ގޮ ވިލިގިއްލެ. މަހަންނަ ގައްޕާ މަސައްކަތަކޮށްގެން ދެން ހަން ބޮޑަކުޅަ މިހިންނަ ކޫދު ހުރައި ކޫދު މަރޭ ކުނދަ. ހުރީ މިހިންނަ ކޫދު މަރޭ އެދުހާ ބަޑުތެ މިހިންނަ ބަޑުތެ ކޫދު ވެސް ތިބެރުން. ބިރަން. އަސްތު ދުޓޭ ވެސް ކާ. މަން ފެރެން ހުނދާ މާ ކުދަ މެދާ ކުދަ ކުއްދަކޮށް މެހެން ނުވެގެން ނޭކު. އަސްތު އުމުރު ކިހާވަރެއްތަ؟ 9 އަހަރެއް ވެންނާވެ.